語優雅，台語媠，上蓋好聽是台語。阿正先咧報道故事、歷史，予你聽甲上歡喜。歡迎收聽阿正先咧報道，我是當娘，我是阿正，是阿正老師。咱進前講足濟這個足趣味的吼，彼應該是算啥？算俗語嗎？嗯，無拄拄，無拄拄，所以咱會當共講這叫做慣勢語。哦，慣勢語，啊是俗語，俗就是彼款彼個熟熟似熟。哦，熟哦，欸，對對對，熟語哦，我逐家伊攏慣勢咧講的話啊，俗語就比如講啊，校長兼講真啦，對對對，乞食趕廟公啦，嘿，閣咱進前有講彼個大東啊，吼，大陸妹啊，吼，大陸妹，這攏是嘛，吼，是，所以老師今仔欲共咱講啥？今仔欲講啥吼？咱今仔想欲來講一個叫死忠兼換帖。我知。我知影啥物意思，毋過我袂曉解說。愛講意思，啊，啥物意思？你簡單講就好啦。意思就是死忠兼兼換帖，就是意思講咱兩个足好的，感情足好的。啊，我對你足足忠心的嘛，吼，彼個意思嘛，就足感情足好的意思對吧？那用今仔話來講啦，吼，就是咱少年時咧講兩个做麻糬。對對對對對。哦，對毋對？咱今仔講這句話，人可能講做麻糬的吼，啊，那英語講叫 match 啊。對。麻糬好朋友，麻糬吼，啊，日語講麻糬。哦，好，重點咱毋是欲共講這个意思爾，這意思逐家攏知影。咱是講是按怎有這句話出來？對啊，這較是這較是叫做文化，這講語言的文化。是。首先呢，啥物叫死忠？死死忠吼，就講咱一般來講，這形容人一個人啊啦，真忠心。吼，真忠心。甚至呢，願意呢為對方付出一切。付出性命是按呢嗎？包括性命吼，哦，這個死忠嘛吼，死忠嘛吼，就講袂變心無對啦。對，無論石頭會爛，海水會焦，你無嫁我無娶，毋是啊。哦，好，啊，這死忠逐家較知影吼，這較無啥吼。啊，換帖的。是按怎叫換帖的？是換啥物帖？這換帖吼，當然啦，就是咱這聽就講這叫結拜兄弟啦，結拜。就這朋友吼，死忠按怎咧？啊，咱來結拜一下。就講用一个儀式，結拜啦。是。啊，所以因為朋友之間吼，因為感情呢，哦，按呢，肉甲啥物程度呢？肉甲呢，想欲來做結拜做兄弟啦。袂輸兄弟。透過這个一个儀式，就那就是兄弟啊，就對啦。哦。甚至閣比兄弟閣較親啦。哦，𪜶講𪜶兩个個性會合嘛，毋才想欲結拜吼。啊，是按怎呢？哦，咱這是攏為正面的哦。萬欲按怎呢？對方若有困苦艱難的時陣，會當呢互相按怎相助，是，對毋對？啊，你有拄你袂拄好時，我共你鬥協助啊；我袂拄好時，你按怎吼？互相照顧，就一大堆啦吼。好，啊，這是一个背景啦吼。啊，重點呢，就是講吼，啊結拜的時陣哦，互相按怎？既然一个結拜，結拜時就愛有一個儀式嘛，對，啊有愛有彼個見證嘛，所以結拜的時陣就按怎互相交換，互相交換你的生時日月，你的年月，哦，年月日啊，講生時日月，就是這是八字嗎？對對，就是交換這以前的人認為這最重要，對，無毋對，啊，就講哦，將你的這個結拜時互相交換呢，啊，用一個帖仔。用一個帖子帖仔好無吼？帖仔的時陣，啊，就啊寫你的名，啊下跤就寫你的啊，這個人講八字，啊，人講生時日月啦，吼，按年月。啊，閣來，閣再共這個帖仔吼內底，閣再寫結拜的原因。哦，是按怎吼？結拜的原因，就是按呢結拜。哦，啊啊，若結拜了時陣，就互相欲為為對方做啥物代誌按呢吼？哦，按呢，閣較重要的。愛請神明見證，一般咧攏是關公，哦，關老爺關公，哦，關公講忠佮義嘛，對對對，哦，啊，所以就愛請這個神明來見證，哦，按呢所以你已經了解啥物叫換帖啊，吼，哦，啊，帖是按怎？啊啊，你相換嗎？對啊對啊，啊，就你寫你的啊，有無？哦，都都，咱像咱咱像咱啦，共租厝無拍契約有無？吼。有無？是有。欸，啊，就啊，就這樣一份嘛。哦，啊，就就換帖嘛。哦，我的呢交予你，啊，你的交予我，換帖。哦，啊，你是毋是已經共家己上蓋重要的資料已經予對方啊。意思就是講，我共我上重要的信任你，我共上重要的物件交予你啊。用今仔講就是按怎，就是個資啦，對毋對？毋過老師，這擺個資無代誌。對啦，我知啦，我知。時代無仝咯。毋過彼陣啊，就是上重要，表示講我這攏願意共你講。對，我交予你啊，我交予你，啊，你交啊，逐家換帖嘛。就是講吼，咱兩个已經無分啊，就對啦。無分啊。是是。啊，所以咱是按怎來講吼，死忠兼換帖。願意為對方付出一切，閣再將家己的資料、家己的彼個啊，經過這個生命的見證，啊來和對方呢啊，互相有一個這個連結。按呢叫做死忠兼換帖。是，老師，這我想著進前有一部電影叫做《投名狀》。吼，伊是毋是嘛是差不多按呢意思？對，但是彼屬於較較江湖上的款。無仝款啦吼，啊毋過可能這個意思類似。對，啊，就逐家逐家都結拜嘛，逐家都換帖嘛，吼，結拜換帖，啊，死忠兼換帖嘛。好，啊，其實吼，我真正毋欲講這個呢。啊，真的哦。無老師欲講啥？我真正吼是欲引起吼，今仔可能時間無一定有夠吼。咱主持人會記得，咱佇台灣的佇這個2019年的5月17，5月17呢，咱台灣呢有通過一個叫做同性婚姻的法案，叫做同婚法案，對毋對？法案吼。佇這個仝這冬的5月24，就是一禮拜後5月24呢，就所有呢遮的人呢，攏會當依法登記，依法登記吼。這項講叫做亞洲第一步的法律，哦哦，啊，這當然是好抑毋好，這當然這愛時間來印證啦，吼。啊，我欲講的就是講吼，是按怎過去咱會咧利用這個結拜，這個換帖。哦，老師這馬講的是有一寡隱喻啊，吼。對對，吼，當然後來發展是較較正面的，哦，啊，逐家都因為感情足好啊，吼。啊，毋過佇這個猶未這款的正常發展進程的時陣呢，可能毋是咱想的按呢。所以老師的意思是講，可能以前嘛是有按呢的情形，啊，所以𪜶用結拜來做一個處佇社會的認定，社會的就講愛兩個咧結拜啊，啊，所以𪜶兩個不是咧做伙就 OK 啊。哦，嘛是以前佇古早的社會內底，對這個代誌較無法度遐爾接受的時陣，𪜶就透過這個護身符就對啦，吼。欸，對，哦，啊，這內底吼，這內底就牽涉著17世紀吼大航海時代的故事哦。哦，簡單來講吼，簡單來講，咱感受有民間定咧講吼，這個一個笑話講來講吼，啊有啊這個婦人人吼，啊就騎動輪車吼去摔跋倒啦，啊頭去磕著傷啦，啊啊啥物意思？頭殼歹去啊？頭去磕著傷啦，叫頭殼傷。啊，好，好，好，這種就笑虧啦，聽眾朋友愛聽有哦，吼，頭殼傷你愛用台語哦。摔跋倒吼，頭去磕著傷吼，頭去磕著傷嘿。啊，我會記得早期的時陣吼，咱的客委會吼，客委會吼，捌發文哦，予各機關團體的學校呢，講以後吼，寫這個課箱吼，袂使寫課箱，哦，愛寫契兄契兄，你知影意思無？你講就是講，即咱講這個契兄吼，這個契兄，哦，你寫課箱讀起來嘛是契兄，你寫這個契約的契嘛是契兄，啊，其實吼愛寫契兄，就是契約彼契。契兄，所以老師，你這馬契約契的這個契兄是，較是真正咱一般咧講的講契兄，毋是彼個客人彼個客，彼是過去長期寫毋對的，所以客委會按呢這個公文是正確的。所以伊這馬是共咱講，咱若佇咧外口，咱講一隻較白，若講欸，這個查某人討契兄，彼個契兄就是契約的契嘛。對。哦，所以愛寫這字，就是因為客委會認為講，欸，阮客人的兄哥，你袂當共扭曲起。對，彼隻過去嘛，長期毋對的。哦，是是。伊講的是無傲慢的，是正確的哦。啊，這就佮咱這個換帖的有關係啦。所以後來，所以我嘛欲共觀眾朋友，我嘛欲共觀眾朋友報告哦。其實這個契兄毋是咧指查某的，好，所以客兄到底是指啥物？客兄客弟對毋對？是，咱今日時間的關係，咱後擺後厝的這個阿正先的報道，再共聽眾朋友分享。我是當牛，我是阿正，多謝你收聽今日阿正先的報道，咱後厝再會，再會。上阿正先的報道，由教育電台高雄分台製作，董風靜教授主講，董娘主持，多謝收聽。